ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. వీళ్లే ఎంకే కంపెనీ నుంచి 20 కోట్ల అప్పు తీసుకుని వెంచర్ అప్పగిస్తామని చెప్పినట్లుంది. అందులో పబ్లిక్ దగ్గర డబ్బులు తీసుకుని ఇప్పుడు మాకేం సంబంధం లేదు, అదంతా సూర్య డీల్ చేస్తున్న ప్రాజెక్ట్ అంటూ ప్లేట్ ఫిరాయించారు. లాయర్ గారు, ఇప్పుడు మనం ఏం చేయగలం? మన చేతిలో ఏం లేదు సార్. అంటే ఏంటి లాయర్ గారు? విజేంద్ర ప్రతాప్ గారి కుటుంబాన్ని రోడ్డును పడమని చెప్తున్నారా? పోలీస్ ఎంక్వైరీలు జరిగి అరెస్ట్ వారెంట్లు కూడా ఇవ్వచ్చు. మీరేం కంగారు పడకండి. నేను వాళ్ళతో మాట్లాడి కాంప్రమైజ్కి ట్రై చేస్తాను. మీరెవరూ మాట్లాడకండి. ఈ రాజు చుట్టూ ఎన్ని బలాలు బలగాలు ఉన్నా ఈ సైనికుడే నా ధైర్యం. ఈ సైనికుడే నా ధైర్యం.